아야! 왜 와동? 에 와동 동 동 동 동. You know what this is, guys? This is balloon. Balloon, and we're gonna make some people try it. Motherfuckers, we're gonna make people some try it. Korean people is gonna try this. I hope they are. I can't eat this, guys. Balloon. What about you? What the fuck? Where? What the fuck's wrong with you? Why did you break the balloon? Also, we have some balloon and lechaflan and some pini pig and some puto. Puto, yeah. This is banana lechaflan. Stuff, lechaflan. So I want to get some Koreans try it, okay? It might be hard, but sugar. Here we go. Go ask his. Go. 여기 있다고 해. 여기 있다. 안녕하세요. 안녕하세요. 잠깐만 도와줘요. 잠깐만. 2분만. 잠깐만이면 되는데. 2분. 이 음식 되게 맛있어요. 한번 먹고 와주세요. Fuck. Ask another person. Go. Damn. No, not the girl with headphones. Here, them. Hi guys. Thanks. We're trying Filipino food out. You guys want to try? No, I don't want. Is this called balut? Balut. I decided this. I'll eat this first. Okay. I haven't tried it in my life. Okay. First time. But I know what it is because I lived in the Philippines for 15 years. Okay. You're Korean. I'm Korean. Oh, where are you from? Pakistan. Same friend. So this is egg, but it's like egg, but almost a chick, almost a chicken. Before it becomes a chicken. Embryo. Yeah. If I try, you will try. Yes or no? If I try, you will try. No, I don't. This one, I don't know. No, I never even tried that. Yeah, that's why. Me too. I'm same as you. But I'm reluctant of this one. I'm reluctant. But listen to me. This is a Filipino dish called balut. I bought it there in a restaurant. Restaurant, very clean, but it's a very delicious dish. But I'm reluctant. I don't like all. But I will try it, okay? And then you will try. You will not try it. But we need someone to try it with us. That's why. You can find someone. Come on, just one bite. No, how about your friend? No, thank you. But thanks for being with us. Thanks for being with us. And 다른 음식도. 다른 아 괜찮아요. 부러워. Shit, I feel like a piece of shit. Have you ever tested it? No. It's going. I'm going, guys. Go, I'm going. Go. 남자, 사나이답게. 아! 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 어 맛 어때요? 어 왜 이게 별로시 그 닭 되기 전에 이렇게 있잖아요. 여기 이 보여. 먹을 수 있어. Come on, you can do it, bro. 필리핀의 전통 음식이야. It's one of the best food. 아, 페일 부. 아 근데 부 이게 그 노른자가 있는데 그 조금 단단한 부분이 있어. 아. 단단한 부분. 자, 여기까지. 1인 챌린지 제가 드릴까요? 아, 뱉어도 돼요. 뱉어도 돼요. 자, 한번 제가 드릴게요. 되게 맛있어요. 상가보다 괜찮아. 그냥 노른자 맛? 약간 느낌이. 한 입만 먹고 뱉으세요. 그냥. 이거 하고 맛있는 거 제가 드릴 테니까 드시면 돼요. 저도 먹었어요. 저도 먹었어요. 설명 한번 해주시고. 저도 먹었어요. 자, 설명. 자, 어, 좋아요. 냄새가 좋아요. 어, 좋아. 냄새 족 같은 냄새? 어떤 냄새? 냄새가 어때요? 욕해도 돼요. 욕해도 돼요. 저희는 괜찮은 방송이니까. 너는 나의 발룻. 자, 한 입만 먹고 잠깐만. 그냥 좋아할 수 있어요. 노른자는 그냥 노른자 맛 나. 내가 먹었어. 누워도 싫어하는 거. 한번 해주세요. 한번 해주세요. 해주시고 뱉으시고. 어우 fuck. 바로 오바할 텐데. 얘 술 먹고 왔어요. 술 많이 먹고 왔어요. 어떻게 해.
버려. 아우! 이거 아니야. 이건 안 돼. 이건 아니야. 아니야. 야, 너무 좋아. 뭐 파워. 아, 고마워. 이거를 한 사람이 없는데 진짜. 야, 이거는 이거 여자들 이거 먹을 것 같아요? 그래. 한 끼 준다고요? 아, 예. 내기할게. 너 한 끼 해도 세 명 듣고 있는데 100만 원. 와. 절대 못 하지. 절대 못 해. 이게 뭐냐면 필리핀 디저트예요. 레체 플란. 이건 좀 달달한 거. 아, 드셔보세요. 이거 맛있어. 진짜로. 장담. 어때요? 괜찮죠? 괜찮죠? 저는 어때? 그냥 달달한? 달달한 거. 괜찮아요? 이건 뭐예요? 꺼지겠다. 이거 레체 플란이라고 달달한 그 필리핀 간식이에요. 간식. 꺼지면 저장돼. 진짜 뭐 저희가 평을 드리고. 저희가 이거 뭐 되게 이상한 거 막 찍고 있거든요. 그래서 혹시 우리 약간 래퍼 느낌이 약간 나가지고 조금. 저희도 그 길거리 공연 같은 거 좋아하고 막 하는데 길거리 공연 그런 거. 그런 거요? 네. 기왕에 한번 해보는데 하고 있잖아요. 아. 이제 필리핀 간식 한번 드셔보실래요? 네. 아, 오케이. 오케이. 야, 녹음. 뭐? 숟가락. 되게 달달한 거예요. 레체 플랜 필리핀 간식. 먹고 솔직한 평가 뜯어줘. 예. Yeah. 솔직한 평가는 부탁드릴게요. 빵이에요? 나도 먹었는데요. 맛있어요? 괜찮아. 이게 카라멜이고 크리미 토핑이 괜찮아요? 진짜 맛있는 거 같아요. 다 먹어도 돼요. 진짜요? 예. 맛있어요. 맛있어요? 괜찮아요? 어떤 맛? 그러니까 한국으로 봤을 때 메이플 시럽. 한국으로 봤을 때 약간 메이플 시럽? 메이플 시럽? 푸딩보다 맛있는데요. 아, 푸딩보다 맛있어요? 드세요. 저희 레스토랑에서 사가지고 그냥 다 가져와요? 드세요. 잠깐만. 우리 양심이 없는데? 잠깐만. 이거 막 저희가 유튜브 오이예요? 아, 이거 오이는 아니고 아스파라거스. 이거는 그 뭐지? 바나나 바나나 잎 같은 거? 아, 입에 참... 싸가지고 찐 거. 네, 찐 거 같은 건데. 바나나 초록색이에요? 예? 아니요. 이거는 안에는 약간 찹쌀 같은 건가? 아, 떡. 찹쌀. 예, 떡 같은. 한 입 무시고, 그러니까 이것도 달달한 거예요. 찰떡? 한번 드셔보세요. 이거는 느낌이 어때요? 야, 왜 너네만 먹어? 어때요? 이거는? 쑥떡 같아요. 쑥떡 같아? 그 이게 더 맛있죠? 네. 이거는 그냥 별로. 제 스타일 아니에요. 제 스타일 아니에요. 오케이. 이것도 필리핀 떡인데 하나 가져요. 계란도 뭐 들어갔어요? 아, 이거는 그냥 계란도 아니고 그냥 떡이에요. 하고 떡. 계란도 하나 드세요. 맛이 그냥 발로시요? 어떤 맛이? 치즈인가? 아, 그러니까 들어보는 맛없어요. 맛없어요? 맛있어요? 하나 드세요. 맛있어요? 어떤 맛이에요? 이번엔 맛이 없대 이거. 근데 그냥 무슨 맛이? 그냥 무슨 맛이지? 이게? 맛이 없어요. 아예 그냥 맛이 아예 그냥 무맛. 무맛. 치즈여서 전자에 되게 맛있대. 무맛. 아, 치즈 먹으니까 더 맛있는데? 야, 그 발롯 하나 가져와 봐. 발롯? 발롯? 이거는 최선 아닌 거. 이거 진짜 근데 진짜 용감한 사람만 먹는 거. 아, 이거 안 완전 진 거. 이거 진짜 안 될 것 같은데. 이거 진짜 안 될 것 같은데. 이거 안 될 것 같은데. 한 더 있어. 못 먹으면 얘기해. 못 먹으면 얘기해. 없다. 근데 솔직하게 욕해도 돼요. 오케이? 솔직하게 뱉어도 돼요. 약간 뭐 안 먹어도 돼. 그냥 보고. 그냥 보고. 아, 나 아까 하나 먹었는데. 근데 이게 정력이 그렇게 좋아요. 정력이. 야, 근데 먹어라 야. 닭 되기 전에. 표정 봐봐. 표정 봐봐. 마셔요? 아니, 이거 마실 사람이 있어요. 아, 이거 근데 이게 진짜 필리핀의 유명한 음식이에요. 밥 먹기 전인데. 그렇죠. 이건 좀 그렇지. 못 먹겠지 이거. 먹을 수 있는 사람이 여기. 뭐 있어? 손. 뭐, 그러니까 한 입만. 어? 아니 이게 약간 노른자 약간 노른자 이거 되게 맛있는 거야. 이거 필리핀에서 레스토랑에서 파는 거야. 필리핀 레스토랑. 어딜 먹어요? 어딜? 아, 다. 이거 한 번에 먹는 거야. 한 번에. 근데 못 먹겠지. 못 먹겠지. 못 먹을 것 같아요. 그냥 한 입만 먹고 뱉을래? 한 입 먹고 뱉을래? 한번 도전? 세미나에 도전? 많이 먹어요. 도전? 우리나라에서. 다 뜯지 마요. 작어. 아니 만지. 근데 나 여기 먹으면 안 돼요. 눈 있어요. 오케이. 한 입만. 한 입만. 오케이. 고. 와. 대박. 노른자 맛이죠 그냥. 계란 맛이죠 계란. 어때? 아, 솔직히.
the fucking Eagle Double G. Snoop Dogg. 저희가 감사합니다. 이거 가지고 가시겠지. 네, 감사합니다. 네, 안녕하세요.